อย่าก้าวก่ายชีวิตคนอื่นถ้าเขาบ่ได้ร้องขอ ดีที่สุดคือการรับฟัง บ่ตัดสิน บงการ บ่ตำหนิ แสดงความคิดเห็นบ่ผิด แต่ตัดสินซุเรื่องเอาเจ้าของเป็นมาตรฐานก็บ่ถูก แต่ละคนผ่านโลกมาบ่คือกันกับเฮา ต่างคนต่างพ่อต่างแม่ต่างครอบครัว บ่แปลกดอกที่ความคิดมุมมอง ทัศนคติคนเฮามันสิต่างกัน อย่าไปว่าให้คนอื่นถ้าบ่ได้ไปอยู่ในจุดที่เขายืน เบิ่งเขาเบิ่งเฮา เอาใจเขามาใส่ใจเฮา ผิดหรือถูกกับชีวิตเขาก็ซ่างเขา ปัญหาของเขาสุดท้ายเขาก็ต้องแก้เอง เคารพการตัดสินใจของคนอื่นคือมารยาทที่ควรสิเป็น บ่แม่นมีแต่ขัดขวาง ตำหนิ นินทา ถ้าผู้ใดยังเฮ็ดแบบนี้อยู่แสดงว่าใจเจ้าโคตรแคบเลยล่ะ นี่ล่ะเขาจั่งบอกว่ากว้างกว่าฟ้า ลึกกว่ามหาสมุทรคือใจคน แล้วก็แคบสุดก็คือใจคนคือกัน จานที่ล้างง่ายที่สุดคือจานที่เพิ่งกินแล้ว ห้องที่จัดง่ายที่สุดคือห้องที่จัดซุมื้อ กางเกงออกกำลังกายที่ซักง่ายที่สุดคือโตที่เพิ่งถอด หลายอย่างในชีวิตสิง่าย ถ้าเฮาจัดการแต่เนิ่นๆ ยากแล้วก็ซับซ้อนหลายขึ้น งามดินพอกหางหมู บางปัญหาถ้าแก้ไขแต่เนิ่นๆ มันสิบ่ยาก พอปล่อยเวลาโดนขึ้น มันก็ยากจนบ่อยากแก้ แต่บางอย่างก็ตรงกันข้าม ทุเรียนปลูกหลายปีกว่าสิออกผลผลิต ภาพวาดบางภาพใช้เวลาโดน ความลับของชีวิตต้องเรียนรู้หลายปี หลายอย่างก็เร่งบ่ได้ มีเวลาเหมาะสมของมัน บางปัญหาแก้ตอนนี้บ่มีทางสำเร็จ ปล่อยเวลาผ่านไป บางเทื่อคำตอบก็ฮู้เอง ถ้าฮู้ความลับของชีวิตก็คือสิดีเนาะ ว่าอิหยังต้องฟ้าวแก้ฟ้าวเฮ็ด แนวใดควรฆ่าเวลา ประสบการณ์สิบอกความลับนี้กับเฮา เร่งมือเฮ็ดในสิ่งที่ควรเร่ง ปล่อยวางสิ่งที่บ่จำเป็น จัดการสิ่งที่จัดการได้ ถ้าสิ่งที่จำเป็นต้องถ้าต้องคอย แยกสองสิ่งนี้ออกจากกันให้ถูก ถ้าเฮ็ดได้หลายอย่างในชีวิตสิดีขึ้น พ้อคนเว้าเก่งให้แกล้งโง่ พ้อคนขี้โม้ให้แกล้งใบ้ พ้อคนเว้ามากอย่าใส่ใจ พ้อคนปากไวให้ย่างหนี พ้อคนเว้าบ่ดีอย่าเก็บเอามาคิด พ้อคนเว้าบ่คิดแค่ฟังไว้ พ้อคนดีให้รักษาน้ำใจ พ้อคนจัญไรอย่าเก็บไว้ใกล้ตัว หมู่บ่จำเป็นต้องมีหลาย หัดคัดคนเข้ามาในชีวิต อย่าเบิ่งความจริงใจจากเงิน แต่ให้เบิ่งจากน้ำใจ อย่าเบิ่งความฮักจากสิ่งของ ให้เบิ่งจากความเข้าใจที่มีต่อกัน ก่อนสิไปฮักคนอื่น ฮักเจ้าของหลายๆ ฮู้จักเห็นแก่ตัวแหน่ก็ได้ บางเทื่อโลกมันก็โหดร้าย จนเฮ็ดให้เฮาต้องสร้างเกราะป้องกันเจ้าของ เกราะที่บ่แม่นกำแพง แต่เป็นเกราะที่เฮ็ดให้เฮามีความสุขในแบบของเฮา สงบ บ่วุ่นวาย บ่เอาความรู้สึกไปถิ่มให้กับความแย่ๆ เรื่องบางเรื่องอย่าเอาไปเว้าให้ไผฟังง่ายๆ เพราะอย่าลืมว่าบางคนเขาก็อาจบ่ได้ยินดีกับเฮาปานใด ฝึกเว้าให้น้อย เฮ็ดให้หลาย ผลของงานมันบ่ได้ขึ้นอยู่กับการเว้า แต่ขึ้นอยู่กับความขยัน ความสำเร็จบ่ได้มีไว้ให้คนโอ้อวดเจ้าของ แต่เป็นของคนที่บ่ยอมแพ้กับโชคชะตา สุดท้ายอย่าลืมเด้อ ถ้าอยากให้คนอื่นเข้าใจเฮา ให้เฮาเข้าใจคนอื่นก่อน ฝึกยินดีชื่นชมเขานำ เพราะทุกสิ่งทุกอย่างเกิดจากเฮาเฮ็ดครับ